안녕하세요. 저의 오늘 아침입니다. 진라면, 교촌치킨, 남은 거, 사과, 자두. 침대에 누워있는데 안방의 창밖 풍경이 이러면 얼마나 진짜 좋을까요? 메가커피에서 파는 강원도 감자빵이라 해서 사봤어요. 뭔가 섞은 것 같은 달콤한 냄새가 나는 으깬 감자가 들어가 있습니다.
입구가 진입입니다. 이렇게 네. 이렇게 하면 얼마예요? 이거 35,000원에다가 네. 써는 비가 4,000원. 야채 같은 거 필요하세요? 안 필요하세요? 상추 깻잎 그거. 같이 해주세요. 포장으로. 35,000원 플러스 4,000원 플러스 5,000원 플러스 44,000원.